เอพิเศษของเราที่มาเลเซียนะครับตอนนี้กำลังเจรจาอยู่นะครับป้าป้าให้เกียรติเราใช่ไหมพาทัวร์บาร์เบอร์หาดทรายครับผมจูชื่ออะไรนะจูจูบาร์เบอร์ช็อปเขาบอกว่าอารมณ์แบบไปแรปเปอร์ไอ้โย่แรปเปอร์ที่ดังที่สุดในมาเลเซียเขามีทั้งหมดเนี่ย20สาขานี่เขาเกิดไว้เล่นๆบอกว่าฟิลเนเวอร์เซคัสเลยเดี๋ยวแล้วทีนี้เราไปกันเลยดีกว่าวันนี้คือมันมากๆเลยนี่เราอยู่มาเลเซียเนี่ยใครจะไปเชื่อว่าความเป็นพี่น้องของความเป็นบาร์เบอร์เนี่ยดูทำให้เรามาไกลได้ขนาดนี้จริงก็พี่ตอนที่เราเริ่มทำคิดอะไรอย่างงี้ไม่ออกเลยวันนี้เราไปกับบาร์เบอร์แล้วเนี่ยเบอร์ไทยใบมีดดอกโคเดี๋ยวเราไป before after ให้นะใช่เดี๋ยวเราจะไปดูว่าผมใครมาตัดผมให้เราใช่แต่ว่าตอนนี้เรามาสัมภาษณ์คุณลูกแม่ You please introduce yourself Okay hi Bubble Brand and the team Yeah all the crowd สวัสดีครับ So you are the barber or just like the owner Okay I'm the barber and I'm the owner Juice Barber Shop Wang Semaju If you come to Malaysia you can visit Juice Barber Shop Wang Semaju Okay I heard that you have been workingFor that, with Papa. Yeah. I've been working for barbershops. Wow. After 4 barbershops, I'm open. Open. And my own. Oh. And my own. This is my first shop. Okay. And until okay. Another years and several years. You've been working for the barber. I've been in this industry barber since 2008. Huh? 11 years. 11 years. Wow. I'm just start by my own with my friends at home, and then I still doing as a part time as a barber as a part time, not a full time barber. Because before this, I'm working and I'm studying at aviation. I'm a technician aircraft. Wow. Technician aircraft. Technician aircraft. เครื่องบิน. Okay. I'm stop doing that and then I focus on barber 100%. What the turning point for stop and start barber? Because this is my passion. This is my passion. This is my hobbies. This is my hobby to doing a barber life. I finish my aircraft job, I will do my barber. I will take the customer at the barber shop. Okay. I will serve the customer. เป็นคนที่ประหลาดมากไม่เคยเจออย่างนี้นะฮะว่าแบบเป็นเทคนิคของการทำซ่อมเครื่องบินหรือเปล่าเครื่องบินเลยนะเครื่องบินแบบเฮ้ยไม่เอาอ่ะเราพาชั่นอยากจะเป็นบาร์เบอร์ว่าคือไงอยากจะตัดผมให้คนทั้งโลกงี้ยอดนะ So that's how you start ตัวบาร์เบอร์ since I'm 14 years old 14 years old I'm 25 years old right now right now 25 years old I'm 25 years old Demi my friend 25 Demi you 25 yeah what about how do you learnBefore 2014, I'm going to the barber shop and I'm just seeing the barber cut my hair. Okay. And then back from the barber shop, I cut my friend's hair. Okay. And I just try and error. So that means you are learning by doing. By myself. You are cut your friend first. Your friend cut. Almost. So what the difference between the difficult thing from the owner? To run the management in the barber shop, the management team, the barber team, and the environment, customer. How do you get the customer? Like, how do you manage them to follow you? I'm doing Facebook marketing and Instagram marketing. I run the advertising with the payment advertising. Okay. This all about promote your shop. This is a promo video. What are services? The dry haircut, shave, and bleaching, and the tattoo. Okay, let's talk about what the decoration concept. Juice barbershop, we got 23 barbershop. The decoration is
mostly the same decoration. This not too classic and not too modern. It's for me lah. It's for me not too classic and too modern. It just look like long, look great and really clean. Even we have the small dog over there, but very long. It's very long, yes. Yeah, long. How many people you have the barber? This is total 8 chairs. Next plan for the barber for your business? For the next plan is beef shop. Beef shop. Weed, okay, yeah. It's not weed. No police come, no police, no weed. So that is your another side business. This is another side business. Because I'm focusing right now for one stop center. One stop center. One stop center for customer. Anyway, for downtown. They can find flavor of the vape shop, and they can get a haircut there. Here. Maybe in future we will add on our sneaker spa. Sneaker. That's why I think. Next thing you have masa. Ah, masa. Okay. I will do. And do you have nail color? Nail color. Oh, นี่ก็จะมีเรื่องของ sneaker ครับ spa ใช่ so you like sneaker yeah I really like sneaker. You like my sneaker very bling bling I really hate it. You cannot wear this. No อาจารย์เขาอยากจะให้มาเป็นแบบจุดศูนย์รวมเลยแบบเวลามาเรียกว่าอะไรหนีไฟฟ้าใช่ไหมประเทศนี้ไม่ผิดกฎหมายประเทศนี้ไม่ผิดกฎหมายนะมันก็จะมีรองเท้าก็คือสนิเกอร์นั่นแหละสำหรับผู้ชายมันเป็นสนิเกอร์สปาครับสนิเกอร์สปาเป็นครีนเป็นขัดใช่ไหมไม่ได้ขายแต่เมื่อกี้หูผมหาเรื่องแล้วไม่โอเคไม่ได้ขายกระชานะครับไม่ต้องโผล่มาแบบนี้ so we really glad to have you at our program thank you for having me thank youNice to meet you. Look man. Okay, look man. เดี๋ยวเราไปดูกันครับว่าผมตัดผมเดี๋ยวไปดูครับว่าเรียนนะครับได้ตรงนี้ไปได้ไงโอเคครับไปHow long you been working for hair cut? 2 years. 3 years. In one day, how many hairs do you cut? Maybe 15.15 only you are? You 15. Wow, a lot. Day for vlog to 11. 15. 15 หัว15หัวตั้งแต่8โมงเช้าถึง5ทุ่ม What? สุดยอดโอ้โหต้องบอกว่าตัดไว้นะตัดไว้นี่คือครั้งแรกของผมเลยพี่แล้วมาเลเซียคนซิงเลยนะมาเลเซียครั้งแรกแล้วมาตัดผมต่างประเทศครั้งแรกด้วยปกติมาต่างประเทศไม่เคยตัดผมมาก่อนเลยที่ผมบอกให้เขาทำนี่พี่ทำอะไรครับไซส์พาร์ทใช่ด้านข้างเขาจะเริ่มต้นสตาร์จากเบอร์หนึ่งข้างหลังถ่ายเป็นตัวยูข้างหลังถ่ายเป็นตัวยูด้วยไม่เอาวีใช่ไหมไม่เอาวีฮะเอายูก็เวลาทำงานก็จริงๆร้านเขาเปิดตั้งแต่8โมงก็ถึง5ทุ่มแล้วทีนี้ก็ขึ้นอยู่กับว่าช่างตัดผมเนี่ยเขาไปมีส่วนทนใช่ไหมไปละหมาดไปส่วนทนก็คือขึ้นอยู่กับเวลาที่แบบจะเปลี่ยนแปลงไปตามนั้นนี่ how many customer อินเดีย a day100 100 wow นี่ต้องบอกว่าเป็นดอโคนะครับ from Korea นี่นะครับตอนนี้ก็มีของ Platinum นะครับเป็นพรีเมียมเป็นใบมีดที่พรีเมียมขึ้นมาอีกนะครับนี่เขาก็ตัดเร็วนะ How long do you cutting for one hair? Maybe 20 minutes to 30 minutes for one customer. Estimate คือเน้นสายไปนะ20ถึง30นาทีก็ค่อนข้างเร็วแต่ว่าเขาตัดเร็วอยู่แล้วนะใช่คิดว่า What the most hairstyle when customer here? Pompadour.ลูกค้าร้านนี้คือมาตลอดฟอกตลอดเดี๋ยวเด็กนี่ก็เริ่มเข้าสู่กระบวนการเซ็ตผมแล้วโอ้ what is it this is hair grooming ก็เดี๋ยวเขาจะทำค่ะเขาเรียกว่าอะไรพอประดัวให้ก็ใส่ hair grooming ไปก่อนนะเพื่อที่จะแบบยกโคนได้สูงขึ้นแล้วก็มีวอลลุ่มเสร็จแล้วเนี่ยเห็นปะไวมากเสร็จแล้วเร็วจริงเร็วทุกอย่างเลยเขาคงรู้จักสไตล์ผมเป็นคนรีบบ้านมีธุระรีบไปรีบกลับต้องฟิลแฟร์ไม่ยังไงครับเป็นยังไงบ้างครับแล้วPerfect อ๋อ
perfect นะทิปโยกบ้างนี่ประมาณนะครับมีโปรยเตอร์ซีมอร์กาเซ่โอเคมีมังการมาทำอะไรลูกยังเกอร์ฮัลโหลยังเกอร์ฮัลโหลยังเกอร์บาร์เบอร์เบนสนับสนุนบาร์เบอร์ไทยสนับสนุนรายการโดยบาร์เบอร์เบนเจมสันไทยแลนด์ท็อปมาร์เก็ตไบมีดอกโคบิวทรีมได้ตรงนี้มายังไงเมื่อกี้เราไปตัดมาเรียบร้อยเฟี้ยวฟ้าวครับผมท็อปบาร์เบอร์นะครับก็ขาดไม่ได้เลยสำหรับนะครับบาร์เบอร์เบรนนะครับสนับสนุนบาร์เบอร์ไทยนะครับวันนี้นะครับเราก็บินไกลมาถึงกัวลาลัมเปอร์ประเทศมาเลเซียแล้วก็มาพบกับคุณลูกแมนกับร้านโจสบาร์เบอร์ช็อปวันนี้ก็ต้องขอขอบคุณด้วยนะครับขอบคุณครับ thank you very much thank you นะครับแน่นอนครับบาร์เบอร์เบรนนะครับเราก็มีของขวัญมามอบให้กับคุณลูกแมนนะครับผม thank you ต้องขอบคุณบาร์เบอร์เบนแล้วก็ท็อปมาเก็ตนะครับและเช่นเคยครับก็มีส่งเกมสัตว์ประเทศไทยด้วยครับไม่ได้ครับผมความคมเปรี้ยวอย่างนี้ใบมีดดอโคครับผมจากเกาหลีต้องขอบคุณดอโคประเทศไทยด้วยดอโคเลเซอร์เลเซอร์เดียวันนะครับผมเป็นพรีเมียมวันนะครับ everything นี่นะครับ give all to you thank you for your support around us our honor to beYeah. All right. Thank you so much for come to Joe's Barbershop and giving me this. Thank you, Barber Brand. แน่นอนแน่นอนครับรายการ Top Barber นะครับออนทุกวันศุกร์นะครับติดตามรายการ Top Barber ได้ทาง Barber Brand TV ทาง YouTube นะครับอีกทางนึงก็คือทาง Facebook Barber Brand Moment Official ติดกระดิ่งไว้เลยนะครับคราวหน้าจะเป็นใครมันแน่นอนสวัสดีครับผมวันนี้สวัสดีครับเซลิมากาเซ่ใช่มั้ยเซลิมากาเซ่Turn it up, my speakers got to black. I got the bros so slick.